할렐루야, 성도 여러분, 반갑습니다. 지금 시간은요, 12시 넘었거든요. 지금 아들이 이거 썸네일 씌우고, 이제 1시간 넘게 있다가 갔어요. 한 다섯 개, 6개 씌우고 갔는데, 나머지 또 이제 내가 5개 이상 씌우려고, 녹음하려고. 아주 풀가동을, 정말 열심히 아니면 여러분들에게 은혜를 줄 수가 없습니다. 썸네일 만드는 집사님이 이제 그냥 또 밤새워서 만들어 놓고 나서 나한테 전송하면 또 내가 녹음해 놓으면 이제 아들이 그걸 씌워서 내가 인제 또 감동에 따라서 내보내거든요. 어떤 데는 2개 내보내기도 하고 1개 내보내고 그러거든요. 그래서 정말 여러분들이 편하게 안에서 이렇게 은혜는 받지만 여러분 기도 많이 해 주시기 바랍니다. 이거 봉사하는 어 2 사람들이 저를 받쳐 주기 때문에 지금 이렇게 나갈 수가 있습니다. 이게 간증 설교. 이 옆에서 돕지 않으면 절대로 이게 혼자는 할 수가 없습니다. 제가 이 일 처리를 못 하니까. 때로는 피곤하고 늦게 가고 인제 앉아 가지고 계속 해야 되고 아주 2분이 아주 고생을 많이 하고 있거든요. 하나는 우리 썸네일하는 집사님이고 하나는 우리 아들이거든요. 그래서 둘이서 인제 파트너가 돼 가지고 저를 돕고 있습니다, 사역을. 그래서 여러분 기도 좀 많이 해 주시기 바랍니다. 은혜 충만하게 피곤함을 잠자고 싶은데 자야 되고 쉬고 싶은데 못 쉬고 그럴 때 일을 줄 때 내가 빡시게 주거든요. 여러분 지금 산만을 무지개해서 기도 많이 해 주시기 바랍니다. 오늘 제목은 뭘로 해 볼까 하다가 목걸이 반지 심음에 대해서 제목을 삼아 봤습니다. 이게 인제 제가 처음서부터 이거는 제 간증인데요. 이 감동이 굉장히 올 때가 있어요. 그래서 인제 처음에 개척했을 때 이제 시작해서 인제 그 교회에서 인제 이렇게 여전도에서 인제 모임을 해 가지고 금괴했었어요. 금목걸이게 해 가지고 인제 2개를 인제 준비를 했었는데 3 돈짜리 5 돈짜리 이렇게 해 놨는데 하나님께 인제 제가 인제 그거 다 인제 드렸고 그 후에 인제 또 어떻게 돼서 인제 반지하고 목걸이가 인제 14K인가 18K인가 있었는데 여기서 인제 분광사 목사님하고 인제 큰 기도원이었었는데요. 거기 인제 원장 목사님도 잘 알고 그래서 가서 은혜를 받고 이게 쭉 기도하는 시간이 있더라고요. 축복 기도해 주는 시간. 그래서 그냥 성도들도 받길래 저도 가서 인제 이렇게 기도를 헌금은 준비해 가지고 가서 헌금을 드렸는데 축복 기도해 주는데 그냥 맨손으로 받기가 그냥 그래서 그냥 제가 목걸이를 차고 가고 반지를 차고 갔던 거는 그냥 어 헌물로 내놓고 제가 기도를 받겠다고 했으니까 목사님이 당황해 하더라고요. 그러니까 제 믿음이라고 인제 그러면서 인제 축복 기도를 받았거든요. 그분도 여자 목사님인데요. 근데 이름만 대도 알려진 분이고 또 광고에 많이 뜬 분이라서 그런 건 다 사용하고 그래서 이렇게 감동. 인제 또 집회를 또 봉회를 갔는데 주최 목사님이 막 남편한테 얻어맞아 가지고 막 슬퍼하고 막 괴로워하고 막 그냥 얼굴이 그냥 막 펄해 있고 막 그래요. 어떻게 위로해 주고 기도해 줬지만은 뭔가 이게 감동을 주고 싶더라고요. 그래서 제가 하고 갔던 목걸이하고 반지하고 줬더니 그냥 너무 그냥 별거 아닌데 그거야 뭐 돈 따져 봐야 얼마 되지도 않는데 그냥 감동을 주고 싶었어요. 감동을 주고 싶었어요. 감동을 주니까 너무너무 그냥 내가 그 목에다 걸어 주면서 위로를 했어요, 제가 차고 갔던 목걸이를. 위로를 하고 그냥 끼고 갔던 거 반지를 그냥 끼워 주면서 위로를 했거든요. 마음이 공고함과 사명의 다운과 그 인생의 앞이 안 보이는 그 막막한 속에서 제가 위로를 하고 그러니까 목사님이 많이 위로를 받았거든요. 그래서 이렇게 심는 거에 대해서 인제 열심히 심다 보니까 하나님께서 그런 거를 들어 축사할 수 있는 기회를 많이 열어 줬어요. 그래서 또 인제 열어 주면은 또 인제 어느 사모님 와 가지고 막 사명에 힘들고 어쩌고 그러다 보면 인제 또 축사해서 나한테 들어온 것도 인제 끼워 주고 또 주고 선물로 주고 막 이렇게 하다 보면 그들이 또 받아 가지고 가면서 기뻐하고 또 위로를 받고 막 이렇게 하다 보니까 가진 게 아무것도 없었어요, 저한테. 그래서 인제 며느리가 요새 인제 이렇게 액세서리로 하라고 해서 인제
생일 때 인제 하나씩 해 주고 해줘서 이게 절대 이거는 어머니 그냥 옷에 좀 이렇게 잘 포인트 살아나라고 해준 거니까 이제는 좀 감동 덜 받으세요. 며느리랑 딸이랑 해 주고 선물 때마다 하나씩 해준 거를 요새는 하고 다니는데요. 이렇게 좀 즐겁게 이렇게 신고 또 긍휼히 여기는 마음으로 선물 주고 막 이러니까 그냥 내가 하고 다니는 것보다 더 행복했어요. 내가 하고 폼 잡고 다니는 것보다 더 행복했고 심는 거에 대해서 이렇게 즐거움이 넘쳤습니다. 그러다 보니까 하나님이 또 많이 또 이렇게 채워주면 또 하나님께 또 심기도 하고 또 많은 사람들에게 인제 이렇게 저거 하기도 하고 그랬는데요. 정말 여러분 이렇게 감사와 감동 속에서 하나님을 믿는 즐거움이 말로 할 수 없는 행복을 느낄 수가 있습니다. 여러분들 또 이 간증에 또 오해할 수 있는데 이거는 느껴본 자만이 압니다. 그래서 받은 자보다 준 자의 그 기쁨은 말로 할 수가 없더라고요. 그래서 심을 때 기쁘고 줄 때 기쁘고 작은 선물에 감동을 일으키는 그 행복감 있잖아요. 주는 자의 행복감, 받는 자의 행복감도 있는데 굉장히 정말 저는 행복하게 심었습니다. 여러분 오늘 간증에 어떻게 은혜 받으셨는지 또 부담감으로 은혜 받으셨는지 은혜로 은혜 받으셨는지 그는 각자의 마음에 따라서 평가는 할 수 없지만 여러분들에도 은혜가 됐으면 좋겠습니다. 할렐루야. 여러분 우리 산마를 무지개 계속해서 영적인 간증을 많이 냈잖아요. 뭐 귀신이 숨는 곳 또 뭐 귀신의 공격 뭐 영적인 거를 많이 간증을 냈는데 이제는 또 인제 이렇게 쪼끔 변화를 줘서 심는 것 쪽으로도 좀 이렇게 내보기도 합니다. 여러분들이 심은 사람이 있을 거라고 생각하기 때문에 아 또 어떻게 여러분들이 댓글이 올라올지 궁금합니다. 심은 자와 또 안 심은 자의 그 마음이 다 편견이 틀리니까 생각이 틀리니까. 그래서 여러분 심은 자는 또 이런 또 반응의 댓글이 올라올 거고 또 안 심은 사람은 또 오해로 사게 되면 또 이상하게 댓글이 올라올 수도 있는데 기대가 됩니다. 여러분 은혜에 따라서 여러분들에게 정말 산마를 무지개 통해서 간증을 많이 은혜 받으시는데요. 정말 좋은 마음으로 은혜 받았으면 좋겠습니다. 할렐루야. 감사합니다.